안녕하세요, 여러분. 스위트 마카롱입니다. 네, 오늘은 제가 마인크래프트 말고 그냥 오늘은 제가 이걸 해볼 건데요. 이 게임이 했는데 바운스를 외에서 했거든요. 근데 이거를 한 번만 더 해보도록 할게요. 아주 여유롭게 시작하는 말없이 하는 건 양해 부탁드립니다. 티슈 잡혔다. 얼마나 얻었지, 코인? 한번 사람을 구경 가보도록 할까요? 이건 뭐죠? 아니야. 이거 있었군요. 영원. 얘를 할게요. 근데 저는 돈을 많이 버리도록 하겠습니다. 저는 돈만 먹으면 돼요. 키. 옆으로 했는데. 예스! 돈을 모았고요.
네, 그러면은 요거 게임 한 거였어요. 잠시만. 네. 네, 그러면 영상으로 마칠게요. 다음은 피아노 타이 2를 따로 한번 하는 거 찍을 거예요. 기대해주세요. 그럼 빠이.